이번에는 배열의 요소에 저장된 값을 2배로 만들어 보겠습니다. for로 배열의 요소 개수만큼 반복합니다. 그리고 중괄호 안에서는 numr i asterisk equal 2 이렇게 입력해서 배열의 요소에 2를 곱해서 다시 요소에 저장합니다. 그 다음에 다시 반복문으로 배열의 요소 개수만큼 반복하면서 printf로 각 요소를 출력합니다. ctrl f5키를 넣어서 프로그램을 실행해 보면 배열의 요소에 저장된 값이 2배로 출력됩니다. 이렇게 배열의 요소에 저장된 값을 2배로 만들려면 배열의 요소에 접근해서 2로 곱한 뒤에 다시 요소에 저장해 주면 됩니다. asterisk equal 연산자를 풀어서 쓰면 이렇게 됩니다. numarr 대괄호 i equal numarr 대괄호 i 곱하기 2 이렇게 표현할 수 있습니다. 이처럼 배열은 반복문으로 반복하면서 배열의 요소에 저장된 값을 변경할 수 있습니다. 이처럼 배열이 silos 되면 같이 작업하시면 되겠습니다. 감사합니다.